그대의 꿈을 안겨서 바무져 때린 눈물로 외쳐 어둠이 깔린 그늘진 거래 숨소리조차 감춰져 버린내 웃음 같은 각본의 눈빛은 제가 배우려 사라져가 붉게 물면 눈동자 속에 사라져가는 초밥들이란 이제는 절대 맞출 수가 없는 대신이 되겠어 손가락 그대 나라는 추억이 나는 나비가 바래왔던 화상을 그려 비상의 꽃이잖아 꿈을 뛰어뜨린 암밤을 그대의 꿈에 안겨서 바무져 내린 눈물로 조금씩 쉬워나가고 가슴도 싸워지는 고독에 반항에 파는 촛불에 달려 저 빛을 향해 내주는 거라 이젠 별난 진세로운 모습으로 알겠죠? 고맙습니다 300g 60g 시청해주셔서 감사합니다 즐거워 60g 11g 12g 16g 18g 10g 감사합니다.